아이고, 우리 바둥이. 뼈대가 이리 굵은 걸 보니 훗날 장군감이구나. 마을 사람들은 기절초풍하여 도망치기 바쁜데 순박한 선비는 집채만 한 호랑이의 턱 밑을 긁어주며 허 웃습니다. 깊은 산속에서 주워온 조그만 털뭉치가 무시무시한 산중호걸로 자랄 줄은 꿈에도 모른 채 말이지요. 조선 팔도에서 가장 순박한 허당 선비와 강아지인 척 애교를 부리는 묘한 털뭉치의 기막힌 동거. 마음이 몽글몽글해지는 따뜻한 옛날 이야기 지금 시작합니다. 살구꾼 야담의 이야기가 계속될 수 있도록 구독과 좋아요로 응원의 마음을 보내주세요. 글 공부밖에 모르는 선비 도원. 방 안에는 낡은 서책들이 허리춤까지 쌓여 있었지만 헐거운 살림살이에는 휑한 봄바람만 드나들었습니다. 어느 화창한 봄날, 도원은 저녁거리를 캐보겠다며 호기롭게 낡은 바구니를 메고 뒷산으로 향했습니다. 하지만 평생 분만 쥐던 매끄러운 손으로 험한 산길을 제대로 찾을 리 만무했습니다. 이리저리 엉킨 칡넝쿨에 발이 걸려 허둥대며 길을 잃었을 무렵 어디선가 가늘고 애처로운 소리가 바람을 타고 들려왔습니다. 바스락 바스락 그리고 낑낑. 도원이 조심스레 발걸음을 멈추고 깊은 수풀을 헤쳤습니다. 커다란 바위 틈새 바싹 마른 낙엽더미 위 노란 바탕에 검은 줄무늬가 묘하게 그어진 두 주먹만 한 털뭉치 하나가 웅크리고 있었습니다. 잔뜩 겁을 먹은 녀석이 둥글고 커다란 눈으로 도원을 올려다 보았습니다. 도원의 입가에 환한 미소가 번졌습니다. 아이고, 이리 예쁜 똥강아지가 어쩌다 홀로 산속에 남았누. 세상 물정 모르는 허당 선비의 눈에는 두툼하고 뭉툭한 앞발을 가진 이 아기 맹수가 그저 길 잃은 꼬마 바둑이로만 보였습니다. 도원은 망설임 없이 두 손을 뻗어 녀석을 조심스레 품에 안았습니다. 보송보송한 솜털에 따스한 온기, 그리고 콩닥콩닥 손끝을 울리는 작은 심장 소리가 도원의 품으로 고스란히 스며들었습니다. 품에 안긴 녀석이 까끌까끌한 작은 혀로 도원의 턱끝을 활짝 할았습니다. 세상에서 가장 아찔하고도 따뜻한 착각이 시작되는 순간이었습니다. 품에 안긴 조그만 털뭉치는 쉴 새 없이 바르르 떨고 있었습니다. 도원은 자신의 낡고 해진 도포 자락을 풀어 녀석을 단단히 감쌌습니다. 행여나 산속에 찬 바람이 스며들까 걸음을 재촉해 산길을 내려왔습니다. 집에 도착하자마자 도원이 가장 먼저 한 일은 부엌 아궁이에 불을 지피는 것이었습니다. 마당 구석에 쌓아둔 바싹 마른 장작을 주워다 밀어넣고 부싯돌을 쳤습니다. 타닥타닥 메마른 솔가지에 붉은 불꽃이 옮겨 붙으며 매캐한 연기가 피어올랐습니다. 서늘했던 부엌에 금세 훈훈한 온기가 돌기 시작했습니다. 가마솥에 기러온 우물물을 붓고 물이 따끈해질 때까지 도원은 아궁이 앞을 떠나지 않았습니다. 보글보글 가마솥 가장자리로 하얀 김이 피어오르자 도원은 큰 나무 대야에 물을 퍼 담았습니다. 자신의 손등을 담가 온도를 여러 번 확인한 뒤에야 조심스레 털뭉치를 물속으로 이끌었습니다. 처음 물에 닿자 녀석은 깜짝 놀라며 발버둥을 쳤습니다. 하지만 도원의 크고 따뜻한 손이 굽은 등을 부드럽게 쓸어내리자 이내 얌전하게 몸을 맡겼습니다. 옳지 착하구나. 털에 엉킨 흙을 보니 그간 고생을 참 많이 한 모양이네. 도원의 손길이 닿을 때마다 흙먼지에 가려졌던 녀석의 진짜 무늬가 선명하게 드러났습니다. 샛노란 털 위로 물결치듯 흐르는 짙고 굵은 검은색 줄무늬. 보통의 강아지라기엔 앞발이 유난히 두툼하고 뭉툭했습니다. 이마에는 임금 왕자를 빼닮은 묘한 주름까지 패여 있었지만 세상 물정 모르는 선비의 눈에는 그저 발육이 남다른 튼튼한 강아지로 보일 뿐이었습니다. 따뜻한 물방울이 귓가를 적시고 부드러운 손길이 배를 문지르자 녀석은 기분이 좋아졌는지 묘한 소리를 내기 시작했습니다. 가르릉 가르릉. 마치 아궁이에서 물이 끓는 듯한 작지만 깊은 진동이 녀석의 조그만 몸통에서 흘러나왔습니다. 강아지가 내는 소리치고는 무척이나 독특하고 묵직했지만 도원은 허어 웃으며 녀석의 까만 코끝을 톡 건드렸습니다.
깨끗한 무명천으로 젖은 털을 꼼꼼하게 닦아주자 녀석은 솜사탕처럼 둥글고 빵빵한 털뭉치가 되었습니다. 도원이 부엌 찬장에서 남은 고기 부치가 들어간 국물을 조금 덜어 내어주자 녀석은 코를 킁킁 대더니 개눈 감추듯 그릇을 비웠습니다. 찹찹찹 기분 좋게 입맛을 다시며 녀석은 도원의 곁으로 다가와 무릎 위에 턱을 괴었습니다. 도원은 녀석의 도톰한 턱 밑을 긁어주며 다정하게 속삭였습니다. 이리 보아도 얼룩 저리 보아도 얼룩이니 내 이름은 이제부터 바둑이다. 어떠냐 마음에 드느냐? 녀석은 대답 대신 까끌까끌하고 두툼한 혀로 도원의 손등을 길게 핥았습니다. 낡고 차가웠던 선비의 방 안에 작지만 묵직한 봄날의 온기가 스며들고 있었습니다. 계절이 바뀌어 초여름의 푸른 바람이 문풍지를 두드릴 무렵 도원의 집 마루에는 묘한 풍경이 자리 잡았습니다. 바둑이의 성장 속도는 그야말로 경이로울 지경이었습니다. 처음 주워왔을 땐 두 주먹만 하던 녀석이 불과 몇 달 만에 도원의 허리춤까지 훌쩍 자라버렸습니다. 가장 이상한 것은 녀석의 식성이었습니다. 도원이 자신의 밥을 아껴 꽁보리밥을 물에 말아주면 녀석은 커다란 코를 킁킁대기만 할 뿐 입도 대지 않았습니다. 하지만 도원이 큰맘 먹고 장터에서 정육찌꺼기라도 사오는 날이면 녀석의 둥근 눈은 밤하늘의 별처럼 반짝였습니다. 쩍쩍 우적우적. 어찌나 이빨이 튼튼한지 단단한 소뼈마저 단숨에 씹어 삼키는 소리가 마당을 울렸습니다. 허, 이 녀석. 식성 한번 참으로 고상하구나. 뼈대가 이리 굵어지니 밥상머리 예절도 양반이 따로 없네. 도원은 그 어마어마한 식성을 보면서도 그저 흐뭇한 미소를 지을 뿐이었습니다. 녀석의 샛노란 털은 볕을 받아 황금빛으로 윤기가 흘렀고 등줄기를 타고 흐르는 검은 무늬는 먹을 듬뿍 찍어 내린 붓글씨처럼 짙고 선명해졌습니다. 걷잡을 수 없이 커진 앞발은 마치 무쇠 가마솥 뚜껑만 했지만 녀석은 여전히 도원의 곁에 찰싹 달라붙어 꼬리를 살랑였습니다. 어느 깊은 밤, 풀벌레 소리만 고요하게 내려앉은 방 안에서 도원은 희미한 호롱 불빛에 의지의 서책을 읽고 있었습니다. 먹을 가는 소리와 낡은 종이 넘어가는 소리가 규칙적으로 들려왔습니다. 하지만 낮 동안 산에서 나무를 캐느라 고단했던 탓일까요? 도원의 고개가 꾸벅꾸벅 흔들리더니 이내 서책 위로 스르르 엎어지고 말았습니다. 코끝이 시려지는 서늘한 밤 공기가 방 안으로 스며들 즈음 마루에서 잠을 청하던 거대한 그림자가 소리 없이 방 안으로 들어섰습니다. 걸음을 내디딜 때마다 방바닥이 미세하게 울릴 만큼 육중한 무게였지만 녀석의 발걸음은 깃털처럼 가벼웠습니다. 녀석은 새근새근 잠든 도원의 곁으로 다가왔습니다. 그리고는 도원의 등 뒤로 자신의 커다란 몸을 둥글게 말아 찰싹 붙였습니다. 마치 두툼하고 따뜻한 솜니불처럼 녀석의 거대하고 부드러운 꼬리가 도원의 시린 어깨 위를 가만히 덮어주었습니다. 가르릉 가르릉. 방바닥을 진동시키는 깊고 묵직한 숨소리. 그 거대하고도 다정한 온기에 안긴 도원은 추운 줄도 모르고 아주 달콤한 잠에 빠져들었습니다. 다음날 아침, 눈을 뜬 도원의 머리맡에는 흙투성이가 된 묘한 풀뿌리 하나가 놓여 있었습니다. 얼음 팔뚝만 한 굵기에 사람 모양을 빼닮은 기이한 뿌리. 새벽녘에 홀로 산책을 다녀온 바둑이가 콧등에 흙을 잔뜩 묻힌 채 도원의 얼굴을 까끌까끌한 혀로 하르며 자랑스레 꼬리를 쳤습니다. 아이고 우리 바둑이. 아침 일찍 산에 가서 이리 신기하게 생긴 도라지를 다 캐왔노. 세상 물정 모르는 선비는 그 10년 묵은 진기한 산삼을 그저 바둑이가 물어온 장난감 뿌리쯤으로 여겼습니다. 그 귀한 산삼을 썩뚝썩뚝 썰어 바둑이의 고깃국에 푹 고아 먹였으니 바둑이의 덩치가 산만해지는 것은 당연한 이치였습니다. 하지만 두 사람의 평화로운 일상과는 달리 마을에는 흉흉한 소문이 돌기 시작했습니다. 밤마다 도원의 집 쪽에서 등골이 오싹해지는 짐승의 으르렁 소리가 들린다는 것이었습니다. 어쩌다 도원의 집 앞을 지나던 이웃들은 담장 너머로 언뜻 보이는 집채만 한 얼룩무늬 그림자를 보고는 기절초풍하여 주랭랑을 쳤습니다.
그 집 선비가 미치더니 필시 산속에 요괴를 홀려다 키우는 게 틀림없어. 마을 사람들은 도원의 집 근처에는 얼씬도 하지 않았습니다. 세상에서 가장 순박한 선비와 세상에서 가장 거대한 똥강아지의 기막힌 동거는 그렇게 아슬아슬한 여름을 맞이하고 있었습니다. 매미 소리가 귓가를 쩌렁쩌렁 울리던 한여름의 한낮. 기어이 도원의 집 마당에서 한바탕 큰 소동이 벌어지고 말았습니다. 참다 못한 이웃집 아주머니가 콩자반을 담은 사발을 들고 쿵쿵 성난 발걸음으로 도원의 집 살인문을 벌컥 열어젖힌 것이 화근이었습니다. 아니 선비님, 밤마다 대체 무슨 개가 그리 무섭게 짖어댄답니까? 동네 사람들 무서워서 밤잠을 다 설친다니까요. 아주머니가 잔뜩 쏘아 붙이며 마당으로 들어선 순간이었습니다. 툇마루 한가운데 집채만 한 얼룩무늬 짐승 하나가 네 발을 하늘로 뻗고 벌렁 누워 낮잠을 자고 있었습니다. 숨을 쉴 때마다 줄무늬가 선명한 거대한 뱃살이 출렁거렸고 콧구멍에서는 푸르르 하는 육중한 콧바람이 뿜어져 나왔습니다. 쨍그랑. 아주머니의 손에서 콩자반 사발이 바닥으로 나동그라졌습니다. 아주머니의 두 눈이 개구리처럼 튀어나올 듯 커졌고 입에서는 숨 넘어가는 비명이 터져 나왔습니다. 보호 호랭이, 사람 살려. 호랭이가 마을에 내려왔다. 아주머니는 치맛자락이 찢어지는 줄도 모르고 뒤로 자빠져 마당을 기어 나갔습니다. 그 요란한 소리에 방 안에서 글을 읽던 도원이 버선발로 뛰어나왔습니다. 툇마루에서 늘어지게 자던 바둑이도 화들짝 놀라 거대한 앞발로 제 귀를 덮고는 도원의 등 뒤로 쏙 숨어버렸습니다. 숨는다고 숨었지만 도원의 얇은 도포 자락 양옆으로 삐져나온 거대한 엉덩이와 꼬리는 숨길 길이 없었습니다. 아이고 아주머니, 어찌 그리 놀라십니까? 우리 바둑이가 덩치만 컸지 벌레 한 마리 못 잡는 순둥이인데 그리 소리를 지르시면 애가 놀라지 않습니까? 도원이 등 뒤에 숨어 낑낑대는 집채만 한 맹수의 턱 밑을 북북 긁어주며 사람 좋은 웃음을 지었습니다. 바둑이는 도원의 손길에 기분이 좋은지 그 험악한 주둥이를 도원의 허리춤에 비비며 꼬리를 살랑거렸습니다. 그 거대한 꼬리뼈가 마루 기둥에 부딪힐 때마다 낡은 초가집 전체가 지진이라도 난 듯 쿵쿵 흔들렸습니다. 아주머니는 다리가 풀려 주저앉은 채 거품을 물듯 소리쳤습니다. 선비님이 단단히 미쳤구만. 저 톱날 같은 이빨을 보고도 강아지라니. 저건 호랭이, 산중호걸 호랭이란 말이요. 소문은 발없는 말이 되어 순식간에 관아까지 흘러 들어갔습니다. 마을에 인명피해가 날 것을 우려한 사또가 결국 포졸들을 대거 이끌고 출동했습니다. 스릉챙. 시퍼런 창과 삼지창을 든 포졸 수십 명이 도원의 집 담장을 겹겹이 에워쌌습니다. 흙먼지가 피어오르고 살벌한 긴장감이 마당을 짓눌렀습니다. 당장 그 맹수를 결박하고 저 미친 선비를 끌어내라. 사또의 벼락 같은 호통에 포졸들이 일제히 무기를 겨누며 마당으로 진입했습니다. 그런데 포졸들의 발걸음이 이내 거짓말처럼 우뚝 멈추고 말았습니다. 무시무시한 포효를 기대했던 마당 한가운데에는 너무나도 기막힌 풍경이 펼쳐져 있었기 때문입니다. 창끝이 번쩍이자 산만한 덩치의 얼룩무늬 짐승이 소스라치게 놀라며 펄쩍 뛰어 올랐습니다. 그러고는 얇디 얇은 도원의 다리 가랑이 사이로 머리를 쳐박고 세상에서 가장 불쌍한 소리로 울기 시작했습니다. 낑낑낑. 도원은 두 팔을 벌려 창끝을 막아서며 호통을 쳤습니다. 어허, 당장 이날 선 것들을 거두지 못하시겠습니까? 낯선 사람들이 이리 우르르 몰려와 험악하게 구니 우리 어린 바둑이가 지레 겁을 먹고 울지 않습니까? 정 찌르려거든 이 선비의 가슴팍을 먼저 찌르시오. 사또는 말 위에서 기가 막히다는 듯 헛기침을 연발했습니다. 눈앞의 짐승은 분명 털가죽의 무늬나 뼈대가 호랑이의 그것과 흡사했습니다. 하지만 뾰족한 창끝을 보고 눈물을 글썽이며 주인의 낡은 도포 자락을 물고 늘어지는 저 애처로운 눈망울은 도저히 산중호걸이라 부를 수 없는 것이었습니다. 사또가 눈을 가늘게 뜨고 턱수염을 쓸어내렸습니다.
아무리 봐도 이상하구나. 내 놈들 눈에 저게 호랑이로 보이느냐? 또 나리. 문희는 분명 호랑이온데 하는 짓은 영락없는 옆집 동계와 다를 바가 없사옵니다. 포졸 하나가 머쓱하게 삼지창을 거두며 대답했습니다. 도원이 바닥에 주저앉아 바둑이에 거대한 머리통을 쓰다듬자 녀석은 안도한 듯 그 커다란 혀로 도원의 얼굴 전체를 축축하게 하나 올렸습니다. 가르릉거리는 묵직한 진동 소리가 마당을 평화롭게 채웠습니다. 그 어처구니 없고도 다정한 광경에 결국 사또는 깊은 한숨을 쉬며 고개를 저었습니다. 쯧쯧. 덩치만 컸지 겁 많고 색깔 요란한 똥개였구나. 마을 사람들의 호들갑에 관함한 헛걸음을 하였어. 전원 철수하라. 무기를 거두고 돌아가는 포졸들의 뒷모습을 보며 도원은 코에 묻은 바둑이에 침을 소매로 닦아내며 활짝 웃었습니다. 마을 사람들과 관아마저 속아 넘어간 실로 기적 같고도 환장할 맹수와의 동거는 그렇게 무사히 여름을 넘기고 있었습니다. 어느덧 선선한 가을 바람이 문풍지를 스치던 깊은 밤이었습니다. 고요하던 마당에 바스락 하고 마른 낙엽 밟히는 소리가 무겁게 울렸습니다. 마루 밑에서 웅크려 자던 바둑이가 벼랑간 귀를 쫑긋 세우더니 어둠이 짙게 깔린 마당 한가운데로 천천히 걸어 나갔습니다. 잠결에 이상한 낌새를 느낀 도원도 눈을 비비며 툇마루로 걸어 나왔습니다. 구름 사이로 은빛 달빛이 마당을 환하게 비춘 순간 도원은 그만 숨을 헉 하고 들이마시고 말았습니다. 살인문 너머로 집채만 한 바둑이보다 2배는 더 거대한 그림자가 버티고 서 있었습니다. 어둠 속에서도 형형하게 빛나는 황금빛 눈동자, 밤바람에 흩날리는 묵직하고 짙은 줄무늬. 진짜 산중호걸, 어미 호랑이가 잃어버린 새끼를 찾아 산을 내려온 것이었습니다. 세상 물정 모르던 허당 선비 도원은 그제야 무릎을 탁 쳤습니다. 아이고, 내가 똥강아지가 아니었구나. 두려움보다는 기막힌 허수음이 먼저 새어나왔습니다. 어미 호랑이는 그르릉거리는 낮은 숨소리를 내며 바둑이를 향해 다가왔습니다. 바둑이는 반가운 듯 어미의 턱 밑을 하르면서도 자꾸만 뒤를 돌아보며 도원의 곁을 서성였습니다. 낑낑. 산만한 덩치의 맹수가 도원의 낡은 도포자락에 거대한 머리를 부비며 꼬마 바둑이 시절처럼 애처롭게 울었습니다. 도원은 떨리는 손을 뻗어 처음 산속에서 녀석을 주워왔을 때처럼 그 두툼하고 까끌까끌한 턱 밑을 가만히 긁어주었습니다. 괜찮다, 괜찮다. 팝상머리 예절도 밝고 일이 튼튼하게 자랐으니 어딜 가도 굶지는 않겠구나. 도원의 눈시울이 붉어졌지만 입가에는 한없이 다정한 미소가 번져 있었습니다. 도원이 바둑이의 거대한 앞발을 꼭 쥐었다가 놓아주자 녀석은 그제야 어미의 곁으로 천천히 걸음을 옮겼습니다. 그때였습니다. 돌아서던 어미 호랑이가 도원을 향해 조용히 다가오더니 고개를 숙여 입에 물고 있던 무언가를 마당 한가운데 툭 뱉어 놓았습니다. 그리고는 도원을 향해 깊게 고개를 한번 끄덕이고 새끼와 함께 어둠이 내린 깊은 산속으로 소리 없이 스며들었습니다. 어미 호랑이가 남기고 간 자리에는 달빛을 머금은 듯 은은하고 영롱하게 빛나는 작은 옥구슬 하나가 놓여 있었습니다. 그것은 가난하지만 따뜻했던 선비에게 맹수들이 남긴 가장 귀하고 묵직한 진심이었습니다. 기적은 그날 이후부터 시작되었습니다. 도원이 그 옥구슬을 마당 한가운데에 묻어주자 계절을 잊은 듯 굳은 땅을 뚫고 여린 새싹이 돋아났습니다. 이내 도원의 낡은 초가집 마당에는 사시사철 눈부시게 찬란한 살구꽃이 만개했습니다. 바람이 불 때마다 흩날리는 연분홍 꽃비 사이로 은은하고 달콤한 꽃향기가 온 마을을 감쌌습니다. 사람들은 더 이상 그곳을 호랑이가 사는 흉가라 부르지 않았습니다. 사철 내내 봄날처럼 따뜻한 향기가 나는 그곳으로 사람들의 발길이 끊이지 않았고 순박한 허당 선비는 어느새 마을 사람들의 마음을 보듬어주는 지혜롭고 따뜻한 어르신이 되어 있었습니다. 따스한 봄볕이 내리쬐는 툇마루. 만개한 살구꽃 아래 누워
꾸벅꾸벅 졸던 도원의 귓가에 어디선가 기분 좋은 바람 소리가 들려옵니다. 가르릉 가르릉. 마치 세상을 다 가진 듯 푸근하게 코를 골던 그 묘한 똥강아지의 묵직한 숨소리. 도원은 감은 눈 위로 떨어지는 꽃잎을 맞으며 가장 편안하고 기분 좋은 미소를 짓습니다. 영원히 지지 않을 참으로 눈부시고 따뜻한 봄날이었습니다. 여러분, 오늘 들려드린 이야기 어떠셨나요? 때로는 완벽하지 않은 착각과 서툰 손길이 세상에서 가장 크고 따뜻한 기적을 만들어내기도 합니다. 무시무시한 맹수조차 배를 보이며 꼬리를 흔들게 만든 건 낡은 도포 자락에 스며든 선비의 순박하고 다정한 진심이었으니까요. 오늘 하루 팍팍한 일상에 지치고 고단하셨다면 이 허당 선비의 따뜻한 텐마루 볕에 잠시 마음을 널어두셔도 좋겠습니다. 만개한 꽃잎처럼 기분 좋은 미소를 전해드리는 옛 이야기 살구꽃 야담이었습니다. 오늘 이야기가 여러분의 가슴에 몽글몽글한 온기를 남겼다면 구독과 좋아요, 다정한 댓글 부탁드립니다. 다음번에도 곁에 살며시 스며드는 따뜻한 이야기로 찾아오겠습니다. 편안하고 포근한 시간 보내시길 바랍니다.